రే మామా మనందరికి టిఫిన్ తెచ్చినాను రా. ఆకలి తంది లే, ఇన్ని ఐటెం తెచ్చారు, ఒక్కరైనా నీళ్ళు తెచ్చారా? లే, నేను పోనరా మామ. నేను పోనరా, నేను పోయి. ఆహా, నేను పోను. నేను పోయి వచ్చే లోపల మీరు అన్ని తినేస్తారు. మా మీద నమ్మకం లేదరా? తినం పోరా స్వామి. ప్రామిస్ తినం లేరా? పోయిరా పోరా. ఏ తినకూడదు చెప్తాన్నా, ప్రామిస్ అంటే. 1 hour later. Two hours later. 3 hours later. వల్ల కాదురా, వెళ్దాం పదరా, తిందాం పదరా. నాకు తెలుసురా మీరు తింటారని, అందుకే పోలే. నేను అప్పటి నుంచి ఈడే ఉన్నా.